ญาติโยมบางท่านก็ตื่นมาจับเวลาปอดี จับเวลาตี้สถานีเปิดฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บางท่านก็ตื่นก่อนหน้านั้นก็มี วันนี้วันพัดก็อยู่โดยอาตมาภาพ จ๋นเถิงเวลาตี 3 เกิ่ง วันพัดตี 3 เกิ่งเป๋นต้นไป เป๋นท่านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ในวันปุธวันพัด ท่านธนอัตก็มาจัดรายก๋าน อาตมาภาพก็เข้ารายก๋านเหียก่อน ในวันจั่วโมง เปื้อเป๋นก๋านตั๊กตายเตรียมพร้อม ตี้จะเกาะสัญญาณเอารายก๋านมรดกธรรมไปสู่ญาติโยมตางบ้าน ฟังกั๋นตี้ FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม อุปถัมภ์โดยมูลนิธิบรมธาตุเจ้าดอยสุเทพ FM 96.0 แล้วก็ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ บ่เต้าแต่นั้น เกาะสัญญาณไปตางเมืองฝาง แม่อาย ชัยปราการ ฮับฟังได้ตี้คลื่น 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้สถานีวิทยุดีนาวเรดิโอ 91.0 ดีนาวเรดิโอตั้งอยู่ตี้อำเภอเวียงหนองล่อง จังหวัดละปูน ได้เกาะสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน 89.50 ตวย บ้านทุ่งเรดิโอ ขวายมาแถมน้อย ประมาณตี 4 ก็จะมีแถมสองคลื่น ตี้เปิ้นได้ตื่นขึ้นมาเกาะสัญญาณฮับเอารายก๋านนี้ ไปสู่ป้ออุ๊ยแม่อุ๊ยท่านผู้ฟัง ก็มีตี้ 103.50 แดนดินถิ่นล้านนา อำเภอสันป่าตอง บ้านโฮงงัว น้ำบ่อหลวง แล้วก็ตี้ 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ มาปะกั๋นญาติโยม เป๋นก๋านเกริ่นนำ จะนำธรรมะมาอู้เน่อ ก็กั๋วจะเหลื่อมล้ำเวลา รายก๋านต่อไปเปิ้นก็จะรอถ้า บ่อู้อะหยังเหียเลย ญาติโยมก็จะง่อมเหงา วันไหนก็มาเข้ารายก๋านเหียน้อย วันปุธวันพัดนี่ก็เกิ่งจั่วโมง ส่วนวันก๋านนี่ 1 จั่วโมง ตี 4 เป๋นท่านสาธิต เหมือนตะวาวันซืน รายก๋านตี้ได้จัด 2 จั่วโมงก็วันจั๋นทร์ วันจั๋นทร์มาเจ๊า ตี 3 เถิงตี 5 ส่วนวันศุกร์อย่างวันพูกนี่ก็เป๋นตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ตุ๊ลุงยอง เปิ้นจะจัดรายก๋าน แล้วก็วันเสาร์ก็ตุ๊ลุงยองเหมือนกั๋น วันติ๊ดนี่อาตมามาเข้ารายก๋าน 1 จั่วโมง จั่วโมงแรกเข้ารายก๋าน จั่วโมงตี้สองก็ท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ อันนี้เป๋นผังรายก๋านในช่วงเวลาเมื่อเจ๊า เฮาจะปะกั๋นอยู่สองเวลา เมื่อค่ำยามแลงก็มาปะกั๋นบ่าย 3 ตี้สถานีวิทยุ 96 ตี้ 104.5 ตี้เมืองฝาง อันนี้เวลาเมื่อแลงบ่าย 3 ทุกวัน จันทร์เถิงศุกร์ วันนี้ก็จะมาปะกั๋นแถม ญาติโยมท่านตังหลาย เมื่อมาปะกั๋นเนี่ย ศรัทธาญาติโยมก็ม่วนอกม่วนใจ๋ วันใดบ่ได้ยินบ่ได้ฟังก็ง่อมเนาะ ฮู้สึกว่าง่อม วันนี้เป๋นอะหยัง บ่ได้ยินธรรมะ บ่ได้ฟังสังฆะตุ๊เจ้าตังหลาย ไปตางใดกั๋นเนี่ยหมดเยียะกะ วันใดตี้ได้ยินได้ฟังก็ฮู้สึกว่ามีก๋ำลังใจ๋ม่วนใจ๋กั๋นขึ้นมา ทำงานไปตวย เปิดวิทยุฟังไปตวยเนาะ อาตมาภาพก็ตะวาเมื่อแลง จัดรายก๋านตวย ต้านพระครูสุเมธธรรมเสวี เวลาก็โวยเนาะ ตะวาเมื่อแลงจัดรายก๋าน โอ้ 5 โมง 6 โมงก็สดไปตี้หั้นตี้นี่ ก๋านงานนั้นหน้อยนี่หน้อย ก็ค่ำไปละ เผื่อค่ำมาก็ไปเตสน์ธรรม พอดีในหมู่บ้านนี่มีงานศพ เปิ้นจะฌาปนกิจ จะเผาวันเนี้ย วันนี้ก็จะได้ฌาปนกิจศพศรัทธาในหมู่บ้านนี้ หลังจากตี้ไปแสดงธรรมในงานศพหมู่บ้านนี่ก็มาเถิงวัดก็ พอ ความจริงก็ถ้าบ่ได้ไปไหนก็จะเข้ารายก๋านนะอี้นะ แต่คืนนี้ก็กึ๊ดว่าจะเข้ารายก๋านวันปุ๊ด พอดีวันก๋าน แต่ว่าวันซืนก็เณรลักษณ์เปิ้นได้เข้ารายก๋าน อาตมาก็ว่าจะเข้ารายก๋าน ก็ติดหั้นติดนี่ ก๋านมันมีเนาะ เลยบ่ได้เข้ารายก๋านสักกำ วันก๋านก็บ่ได้เข้า วันปุ๊ดตะคืนก็บ่ได้เข้า วันนี้ก็ซ้ำมีงานแถม ศรัทธาญาติโยม บ่ได้เข้ารายก๋าน บึดเมื่อคืนก็มีภาระธุระ ก็ศรัทธาญาติโยมต้านตังหลาย ก๋านงานบางอย่างก็เฮาก็จ๋ำเป๋นเนาะ บางสิ่งบางอย่าง วันนี้ศรัทธาในหมู่บ้านนี่ก็จะฌาปนกิจจะเผา พอดีตะคืนนี้ หลังจากตี้ไปเทศน์บ้านศพมาก็ไปเยี่ยมไปแอ่วหาหลวงตา หลวงตาในวัดเนี่ย อายุ 83 ละ เปิ้นก็ป่วยมาเมินละเหมือนกั๋น เดือนสองเดือนนี่นะ ก่อนนั้นก็แข็งแรงดีอยู่ หลวงตานี่เป๋นปู่จ๋ารย์เก่า เป๋นมัคนายกเก่าของวัดตี้อาตมามาอยู่เนี่ย ต๋อนอาตมามาอยู่ใหม่ๆ เปิ้นก็ยังเป๋นฆราวาส เปิ้นเป๋นปู่จ๋ารย์อยู่นะ เปิ้นเป๋นปู่จ๋ารย์อยู่ 10 กว่าปี๋ละ 14-15 ปี๋ อาตมามาอยู่นี่ แล้วก็ต่อมาเปิ้นก็มาบวช บวชได้ 7-8 วรรษาละ ยังบ่แน่ใจ๋นะว่าเปิ้นบวช แต่ก็ล้ำ 5 วรรษาละ 7-8 วรรษาแล้วก็มาอยู่ตวยนี่ มาอยู่วัด ปฏิบัติอยู่ตวยก็ดีนะ มีหลวงตาอยู่วัด ปฏิบัติ กวาดนั่นกวาดนี่ เผี้ยวหั้นเผี้ยวนี่ ปัดกวาด ทำความสะอาดก็ต่างไม้ต่างมือ เป๋นหูเป๋นต๋าผ่อก้อยเนาะ ก็ตะคืนนี้ก็ไปเยี่ยมเปิ้นก็ผ่ออาก๋านเปิ้นก็บ่ค่อยดี ก็ปอจะนอนแล้วเหมือนกั๋นนะ ไอ้เต๊อะ 11 โมงป๋าย ก็มาผ่อ อาก๋านหลวงต๋าบ่ค่อยดี ก็เลยขอคุณหมอ ขอหื้อหมอเปิ้นมาผ่อ หมอก็ว่า อันนี้ถ้าเป๋นแสงเตียนก็จะเสี้ยงเจื๊อ เสี้ยงไส้มันละเนาะ ไส้เตียน ถ้าเป๋นตะเกียงก็น้ำมันจะหมดแล้ว เยียะกะ คือความชราความเฒ่า หมอก็ถามว่า เฮาจะยื้อเปิ้นไว้กา ถ้ายื้อเฮาก็จะต้องได้ปั๊มหัวใจ๋ จะต้องได้ใส่สายใส่หยัง ก็ทีก็ ปอดีเปิ้นบ่ฉันข้าวได้ 2 วัน บ่ฉันข้าวแล้วก็ผ่อ เมื่อแลงอาตมาก็ยังไปผ่อ ไปเยี่ยมผ่อก็ฮ้องก็บ่มืนต๋าละอี้นะ หายใจ๋โรยระริน หายใจ๋อ่อน อ่อน อ่อน แล้วก็เมื่อแลง หลังจากตี้ไปเตสน์ศพ ศรัทธา แล้วก็ไปเยี่ยมหลวงต๋า อันนี้ก็เปิ้นก็หายใจ๋แฮงขึ้นเนาะ หายใจ๋แฮงเข้า แฮงเข้า ก็บ่ไหวแล้วก้าหลวงต๋า หมอก็มาผ่อ เยียะใด ไปโฮงยา หมอก็ว่าถ้าจ้วยเปิ้นก็ปิ๊กคืนก็ตึงบ่อย่างเก่าอี้นะ เปิ้นก็เอา ก็อู้ลูกหลานญาติโยมเขา ก็หื้อเปิ้นไปแบบสงบเนี่ยเนาะ ก็สอนเปิ้น หื้อเปิ้นเอาสวดอิติปิโส ก็เอามือมาไหว้แล้วก็สวด อิติปิโส สวากขาโต สุปฏิปันโน อี้เนาะ ก็บอกหื้อเปิ้น อันนี้ก็บอกสุดท้ายก็ว่า ปั๋นปอนได้ก่อ อี้เนาะ ปั๋นสัปปีได้ก่อ อี้นะ ก็บวช เปิ้นก็เป๋นปู่จ๋ารย์เก่า เปิ้นก็คงจะจ๋ำอะ ปอนสัปปี ลูกหลานมาดำหัวกู้ปี๋กู้ปี๋ก็ปั๋นปอนหื้อ สะเตื้อเฮาบ่อยู่ ศรัทธาไปตานหั้นเข้าก็ปะไปตาน พระลูกพระต๋นอื่นบ่อยู่ ลูกวัดต๋นอื่นบ่อยู่ ก็หลวงต๋าก็ฮับหน้าตี้ปั๋นปอนหื้อ เตื้อ โอ้ สะเตื้อศรัทธาหลายเนาะ ปี๋ใหม่ก็เข้าพรรษาก็เยียะ ก็เป๋นหน้าตี้หลวงต๋านะ ปั๋นปอน อันนี้ก็อู้บอกว่า ปั๋นปอนหื้อลูกหื้อหลานเน่อ เฮาก็ว่านำ เฮาก็ว่า สัปปีติโย บอกกองจบ อายุ วัณโณ สุขัง พลัง อี้เนาะ หลวงต๋าเปิ้นก็ไปเลย แล้วก็มีน้ำต๋าย้อยหื้อหน้อยนะ น้ำต๋าย้อย อาตมาก็ หลวงต๋า คุณหมอก็ลองวัดผ่อชีพจรอะหยัง คุณหมอก็ ได้ละ ท่านอาจ๋ารย์ นี่ละ เปิ้นก็จะไปอย่างอั้นน่ะ เดี๋ยวนี้ก็ เนี่ยจะได้เตี้ยงคืนละ เตี้ยงคืนป๋ายก็ ศรัทธาก็เอาล่องเอาโลงหยังมาก็เอาใส่โลงเย็นใส่หยัง ก็เดี๋ยวนี้ก็ตั้งศพไว้ในวัดเนี่ย เอาไว้ในศาลา เอาไว้ในวัดนี่ก่อน ศรัทธาเขาก็มาหลายอยู่ แต่คืนนี้ เมื่อเจ๊านี่ก็กระเดียวแจ้งดีขวายงามแล้วก็ก้อยว่ากั๋น อย่างอื่นก้อยว่ากั๋นไป เดี๋ยวนี้ก็บางอย่างเล็กๆ น้อยๆ ก็ตี้ทำได้ก็ทำไป แต่คืนเรียบร้อยไป อันนี้ก็เป๋นพระลูกวัดเนาะ เฮามีฐานะเป๋นตุ๊หลวงนะ เป๋นตุ๊หลวง เป๋นเจ้าอาวาสก็ได้ดูแลใจ๋ใส่ ดูแลผ่อกอยกั๋น เมื่อมีลูกวัดมรณภาพ หรือว่าได้เสียชีวิต พระนี่เปิ้นฮ้องมรณภาพ ก็จะต้องได้ผ่อกอยดูแล ก็อันนี้ศรัทธาญาติโยมตังหลายก็บอก บางทีลูกหลานเปิ้นก็อาจจะฟังในนี่ก็ยังได้ฮู้จักมักเกยเนาะ หลวงต๋า จื้อเปิ้นแต่ก่อนก็หนานต๋า เห็นไหม เดี๋ยวมาบวชเป๋นหลวงต๋า ก็จื้อต๋านั่นนะ ก็ตึงเป๋นหลวงต๋านั่นนะ หลวงต๋า แต่ก่อนก็ป้อจ๋ารย์หนานต๋าแสนปุก เนี่ยก็หลวงต๋า หลวงต๋าแสนปุก อายุได้ 83 ก็จะตั้งศพบำเพ็ญกุศลไว้ในตี้วัดปากตางเจริญเนี่ย ตั้งแต่วันพูกไปเนาะ อันนี้ก็แจ้งผ่านไป ศรัทธาญาติโยม อาตมาก็อาจจะต้องได้ทำภาระธุระอะหยัง อย่างหลายๆ อย่าง ก็มีภารกิจเพิ่มเข้ามานี่แถม ก็ซ้ำวันพูกนี่ก็จะได้ไปเทศน์งานตี้วัดสันต้นเปา อำเภอเวียงป่าเป้า ก็อันนั้นก็บ้านเกิดเมืองนอน อำเภอเดียวกั๋น เปิ้นก็บอกไว้เป๋นเดือนละ เพราะว่าเป๋นงานประชุมเพลิงศพพระรักษาก๋านเจ้าอาวาสตี้วัดสันต้นเปา อำเภอเวียงป่าเป้าปู้น วันพูกก็จะเดินทางไปแถมเมาะเนี่ย วัดตั๋ว วัดตี้เฮาอยู่นี่ก็มีศพ ก็จ๋ำเป๋นเนาะ ยังใดก็บ่ดี ศรัทธาญาติโยมเนาะ เอ้า ก้อยว่ากั๋นไป อนิจจัง ทุกขัง อนัตตา ทุกสิ่งอย่างเปลี่ยนแปลงไป คนเฮาก็หลีกหนีบ่ป๊น อาจจะไปโวยไปจ๊า เหมือนก็ต้องไป จะจากกั๋นเมื่อดีกา จากกั๋นเมื่อต๋ายกา จากกั๋นเมื่อเป๋นกา จากกั๋นเมื่อต๋ายกา บ่ต๋ายวันนี้ วันหน้าก็ต๋าย จะจ๊าจะโวย อันนี้ก็แล้วแต่ อนิจจัง ทุกขัง อนัตตาเนาะ เอาละเนาะ ศรัทธาญาติโยม สัญญาณท่านพระครูสังฆรักษ์มาแล้ว